ล ฮัลโหล ฮัลโหล กราบทักทายสบายดี พี่น้องสบายดี สวัสดีเด้อ พ่อแม่พี่น้อง FC ทุกคนทุกท่าน บ่ว่าอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาวและต่างประเทศพี่น้อง พบพ้อกันกับตู้สิทธิ์ปันสุขเด้อพี่น้องเอ้ย สำบายดีเด้อ พ่อๆ แม่ๆ หมู่เพื่อนเบิดสุขุสุคน เป็นจั่งใดเด้ ลืมกันบ่น้อ ห่างหาย หายหน้าหายตาไปสามมื้อ ตู้สิทธิ์ก็ได้ สองมื้อสามมื้อ แต่บ่ได้ไปไสดอกพี่น้อง อยู่เฮือน อยู่เฮือนเอาลูก พ่อลูกอ่อน เฮ็ดเวียก เบิ่งบานโลก เบิ่งบานโลกเนาะ มีผู้ใดแน่เบิ่งบานโลกช่วงนี้เนาะ ติดตาม คอมเมนต์มาแหน่เด้อพี่น้อง คอมเมนต์มาแหน่ ก็บ่ได้สู่ไปทางใดพี่น้องเอ้ยเนาะ เอาลูก ก็ไปอยู่ บ่แม่นว่าบ่ไปเนาะ แต่ว่าบ่ได้ถ่ายคลิป บ่ได้ถ่ายคลิป แม่นว่าคันสิถ่ายแต่ตัวเองก็ มันก็บ่มีหยังถ่ายหั้นนะพี่น้องเนาะ มันบ่มีเวลาแน่ทุกคนเอ้ย และมื้อนี้มีโอกาสได้ถ่ายคลิปเด้อพี่น้องเด้อ มีโอกาสได้ถ่ายคลิป ก็กำลังสิพาลูกสาวไปหาหมอ เอ้ย ทุกคนเอ้ย ลูกสาวก็บ่สบายครับ ไปหาหมอก่อนบัด พาลูกสาวไปหาหมอ เพิ่นบ่สบาย เป็นเด็กน้อยช่วงนี้กำลังเป็น เขาเอิ้นว่าไข้ออกตุ่ม แล้วก็ตุ่ม เป็นตุ่มสุกใสอะนะ ตุ่มใส เขาตุ่มใสๆ แหละ แต่ว่าอยู่ลาวเพิ่นเอิ้นว่าตุ่มสุกใส ทุกคนเอ้ยเนาะ เพิ่นก็อยู่นี่แหละ ทางข้างนี่กินนม อันเดียว อันเก่าเพิ่นนั่นแหละ ขึ้นรถแล้วก็กินนม ก็สิพาไปคลินิกใกล้ๆ นี่แหละ ยังบ่ได้ไปฮอดมุกฮอดหยังดอก ไปเบิ่งใกล้ๆ ก่อน ไข้นะบ่มี ถือคิงไข้นะ แต่ว่าปากเพิ่นนี่แบบว่ามันขาว ในลิ้นนี่แบบคล้ายๆ แบบมันโพง มันลิ้นโพง มันลิ้นเปื่อยนะ เป็นตุ่มอะนะ ป้อนข้าวก็บ่กินข้าว โอ้ย กินข้าวต้ม สิแหละเพิ่นว่า ข้าวต้ม ลูกไห้ไห้นำ ลูกหัวหัวนำเนาะ ลูกเจ็บก็อยากเจ็บแทน เข้าใจอยู่บัดพี่น้องเนาะ กำลังสิเดินทางไปทุกคนเอ้ย ก็สำบายดีเนาะ พ่อฮักแม่ฮักเบิดสุขุสุคน ก็ต้องขอโทษเด้อที่บ่ได้อัปเดต ที่บ่ได้ถ่ายคลิปลงให้เบิ่ง สำบายดี เป็นจั่งใด อีพ่ออีแม่ก็สบายดีบ่เนาะ พ่อสอนเพชร แม่น้ำทิพย์ พ่อลูเนาะ แล้วก็แม่แคท ย่าแคท นี่ พี่ย่า นี่ แม่ พี่ออสเนาะ พี่บ๊อบ แม่เวียง แล้วก็ไผอีกบาดนี้ แม่บุญเกิด พ่อสมสนุก แล้วก็พ่อบุญเพ็ง โอ้ หลาย หลายอีหลีพี่น้อง หลาย หลายคนหลายท่านเนาะ ก็ดีใจเด้อ มีกำลังใจนำผู้หลักผู้ใหญ่เนาะ ที่ว่าเพิ่นอยู่เคียงข้าง FC นี่แหละเนาะ ถ่ายคลิปมันก็แบบน้ำขึ้นน้ำลงนี่แหละพี่น้องเอ้ย ตู้สิทธิ์ก็บ่ได้ซีเรียสดอกเนาะ บ่ได้ซีเรียสว่าคิดอีหยังดอก ถ่ายคลิป ยามเฮาถ่ายก็ถ่าย ยามเฮาซอยก็ซอย เฮาบ่มีเวลาก็บ่ถ่าย ถามว่าอยากถ่ายทุกมื้อบ่ ก็อยากถ่ายทุกมื้ออยู่เนาะ แต่ว่าเฮาก็เบิ่งเวียกเบิ่งงานอิหยังนำเด้ทุกคนเอ้ยเนาะ เบิ่งสถานการณ์นำ แล้วแต่ว่ามีโอกาสมีเวลาเนาะ คือตอนนี้ก็ถ่ายสิพาโมเน่ไปโรงหมอ บ่มีแนวถ่ายก็ถ่ายโมเน่นี่แหละเนาะ ไป โอ้ ดูดนมอันนี้ก็ได้ สภาพอากาศตอนนี้นะ มาเดี๋ยวบอกสภาพอากาศตอนนี้ก่อนเด้อทุกคน ตอนนี้นี่แดดหลายมื้อแล้ว ฝนปะหลายมื้อแล้ว จักว่าเบิดเดือนนี้พุ้นบ่จัก เบิ่งแน่ อันนั้นขี้ดินไฮ่นาน่ะแห้งเลย แห้งคักแท้อันนี้ มันสิคือในหนัง สิคือในหนังแบบว่าขี้ดินแตกเขิบมานะทุกคนเนาะ คันว่าบ่ตกอีกจัก 2 อาทิตย์หรือเดือนหนึ่งนี่ ข้อยว่าตายเขา คันว่ามันแห้งแล้งหั้นนะ ลาวไปไสเด้เนาะ สองเฒ่าลาว ลาวอันมีเต้าอันนั้นอีกแล้วนี่ เต้าฉีดยาฆ่าหญ้าอีก โอ้ แต่ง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 ไปเลย รถไถลาว ไปเลย ทุกคนเลยเนาะ ก็เดี๋ยวสิพักกล้องไว้ก่อนเนาะ เดี๋ยวไปถ่ายอีกเทื่อหนึ่ง สิถ่ายเบิ่งหมอนี่ไปหาหมอ สิถืกซักยาบ่ สิเป็นจั่งใด สิไห้บ่ ตอนนี้ก็นอนเลยเนาะ ไปเดินทาง เพิ่มเติมหน่อยหนึ่งทุกคน เพิ่มเติมหน่อยหนึ่ง อันมื้อวานนี่บ่ วานซืนนี่บ่ นางเอกเพิ่นโทรมาหา เพิ่นโทรมาหาข่อยเนาะ สงสัยเพิ่นก็เบิ่งคลิป หรือว่ามีไผโทรบอกเพิ่นบ่เนาะ เกี่ยวกับเรื่องยานะ แต่ว่าแม่เวียงลาวส่งข้อมูล ส่งรายละเอียดมาหยังบอกข่อยเบิด แม่เวียงผู้อันสวนนะ สวนเอื้อยลาวเด้ เจ้าของสวน สวนกาแฟนะ ว่าอยู่พุ้นเป็นจั่งใด เป็นจั่งใดนั่น ลาวส่งมาบอกเบิด แต่ว่าบ่เว้า สิบ่เว้าหยังหลายดอกพี่น้อง แต่ว่าเพิ่นว่า เพิ่นโทรมาหาข่อย เพิ่นโทรมาสองมื้อก่อน สองมื้อก่อน เพิ่นโทรมาเรื่องยา เพิ่นว่าบ่ได้เป็นนำยา เพิ่นว่านะ เฮาบ่ได้เป็นนำยาดอก เฮาอยากเมือ เฮาเมื่อย เฮ็ดเวียกแล้วเฮาเมื่อย ข่อยก็บ่จักนำเจ้าดอก อันน่ะ อันน่ะ ตุสิทธิ์ว่า เจ้าอยู่ได้บ่ได้ก็สุดแล้วแต่เจ้าว่า แต่ว่าคันแม่นว่าเจ้ารู้สึกว่ามันเป็นนำยา แล้วเจ้าเอามาส่งคืนเด้อ เอามาส่งคืน บ่ซักต่อก็อย่า ย้านว่ามันสิแพ้สุขภาพเจ้า ข่อยก็ว่าสินะเนาะ เอามาส่งคืนเด้อว่า ลาวก็ว่า เฮาบ่ส่งคืนก็ได้ดอก ว่าเฮาบ่ส่งคืนเด้อ เพราะว่ามันบ่ได้เป็นนำยา เฮาก็เมื่อยแบบนี้มาแต่ใด เฮาสิซักไปเรื่อยๆ หั่นแหละ ว่า แน่ คือไปเว้าว่าแพ้ยา ซั่นว่า ข่อยถาม เพิ่นก็บ่ปาก มันโทรมา หลังจากนั้น มื้อต่อมาอีก มื้อวานนี่บ่ หรือมื้อซืนน่ะ โทรมาอีกว่า เฮาสิเมือเลยเด้อ ข่อยสิเมือเลยเด้อ มา ไปฮับเอาข่อยแหน่เด้อ อยู่คิวรถ ตุสิทธิ์ ฮะ ตุสิทธิ์ก็งงเนาะ ตุสิทธิ์ก็เฮ็ดเวียกอยู่ อะไร จะเว้าหยังนะวะ ข่อยก็พัก ข่อยเว้าใหม่มึงดู สิเมือแล้ว มื้ออื่นนี่วะ ฮับเอาแหน่เด้อ ไปฮับเอาแหน่ อยู่คิวรถนะ บ่มีรถได้วะ โอ้ย ข่อยก็เลยว่า ข่อยก็ว่าข่อยก็คาเวียกอะนะพี่น้อง ข่อยคาเวียก บ่ได้ไปว่ะ ให้ผู้อื่นไปฮับเอาเด้อว่ะ ครับ จักก็เมาเด้อพี่น้องเอ้ย ให้คิดเอาเองเนาะ บ่มีหยัง บ่มีสิเว้า มีแต่ว่าในเรื่องยาหั่นแหละ แต่ว่าคันว่ามันแพ้กะยาหั่นนะ เฮาก็บอกแบบนี้แหละเนาะ เฮาก็เป็นห่วงหั่นนะ เฮาก็เว้าแบบนี้ ก็ลาวก็ว่าบ่ได้เป็นย้อนยาแล้ว ลาวว่าเนาะ ก็สิประมาณนี้แหละ อันเรื่องเพิ่มเติมนะพี่น้องเนาะ ก็บ่มีหยังหลายหรอก ไป เดี๋ยวขับรถพาโมนี่ไปกวดก่อนเนาะ คนขยันอยู่ไหนก็ลำบาก คนขี้เกียจอยู่ไหนก็สบายพี่น้อง เคยฟังบ่คำสุภาษิตนี่ อยู่ไสก็สบายแล้วเนี่ย บ่ได้เฮ็ดหยัง คนขยันนี่อยู่ไสก็ลำบาก เฮ็ดแต่เวียกเลยมันเมื่อย โอเคพี่น้องเอ้ยเนาะ ไปเดี๋ยวขับรถก่อนเด้อ โอ้ แน่ ทุ่งนากะบ่มีฮอดน้ำบัดนี้ กล้านี่สิตายก่อนแล้ว มันบ่ได้อันนั้น มันสิตายก่อนนะกล้านี่ ฮะ ทุกคน ตอนนี้ตุสิทธิ์ก็ได้มาฮอดคลินิกเนาะ แบบมาหาท่านหมอ สิพาโมเน่ลงมา ต้องได้ปลุกเพิ่นบ่ หรือว่าบ่ปลุกก็ได้เนาะ นี่ แม่คลินิกลาวกะกกไม้เย็นคักซ้ำ โอ้ นอน ขี้ซบคือเป็นแน่นๆ หมอนี่ นอนเฮ็ดขี้ซบงอลงเนาะ ไว้สิไขให้ มาสิไขให้ ไป โอ้ โอเคทุกคน ทักทายสบายดี มาเปิดคลิปต่อกันอีก สรุปไปฮอดคลินิกท่านหมอเพิ่นเนาะ ก็พอดีว่าเพิ่นบ่ให้เฮาถ่ายคลิป เฮาเลยบ่ได้ถ่ายเด้อทุกคนเด้อ ตอนที่โมเน่ลงไปกวด แต่ว่าเพิ่นก็เบิ่ง เป็นคล้ายๆ เป็นโรคแพ้อากาศเพิ่นว่า เป็นภูมิแพ้ แพ้อากาศแน่ อากาศมันร้อนแน่อย่างนี้ ฝนตกเด้ อากาศมันร้อนเพิ่นว่า แพ้อากาศ แล้วก็เพิ่นก็เบิ่งลิ้น บ่ให้กินหวานกินมันค่ะ ลิ้นแล้วมันสิ เขาเอิ้นว่าแบคทีเรียนะ ที่ว่าเรากินนมกินหยังแหละ เราบ่ได้อนามัยปาก เพราะยังน้อยเด้ เขาก็ยังบ่จักแปรงฟันถูแข้วหยัง มันก็เป็นคราบขาวๆ ทีแรกเฮาตกใจอะนะ เพิ่นก็ว่าบ่ได้เป็นหยังดอก มีแต่ว่าเอายามากิน อนามัยช่องปาก มีแต่สอนเพิ่นบ้วนแข้ว ผัดแข้ว บ้วนปาก และท่านหมอเพิ่นว่าว่า บัดแล้วนั้น มันก็สิค่อยจางคุออกเองสินะ มีแต่คะลำ คะลำมา มันหวานเนาะ มื้อนี้ มื้อนี้เห็นอะไร มื้อนี้เห็นกล้อง มื้อนี้เห็นอะไร เป็นยังไงลูก เป็นยังไง ฮะ สบายดีเด้อลูก สบายดี สบายดี ถึงยัง กินน้ำบ่น่ะ กินน้ำ หึ ไปบัดช่วงเพิ่นนอนทุกคน จังหวะนอน เพิ่นนอน เพิ่นก็เลยฮอดบ่ได้เห็นฮอดท่านหมอซ้ำนะ มีแต่ว่าเพิ่นเอายาให้กินแล้วก็วิตามินนำบ่ แม่น เห็นหมอนี่จ่อยเด้ ให้กินวิตามินนำ แนมมึงยังกล้อง แนมมึงยัง เว้านำไว้ เว้านำกล้อง มึงเว้าดู ถือยาไว้ ถือยาไว้ นี่ถือยาไว้ สบายดี สบายดีไว้ ถือยา ทักทายไว้ ถือยาลูก ถือยา สบายดี วันนี้สบายดีไว้ลูก สบายดี ปะก่อนเต้านมน่ะ ปะก่อน ยาจะสอนนะ สบายดีลูก สบายดีไว้ลูกไว้ กะพอดีกำลังกลับเข้ามา กะเบิดเงินอยู่ กะเบิดบ่หลายดอกทุกคน เบิดบ่หลาย ธรรมดาเนาะ ถือว่า 200 บ่ได้เป็นอิหยังหลายหั้นนะ 300 ประมาณ 300 บาท 180,000 นั่งเดินทางกลับบัดนี้ กลับมาเฮือน บ่ได้ไปไส บ่ได้ไปเที่ยวทางใด เฮ็ดเวียกคือเก่าบัดนี้ โอ้ คนก็ลกกล้าอยู่กลางทุ่งนา โอ้ นาไฮ่นี่เราสิดำได้นี่ นี่ อันนี้เราไถเลยพี่น้องเห็นบ่ เนี่ย เราคือมีน้ำ เราดูดมาบ่จักอันนี้ นาไฮ่นี่คือมีน้ำ ดูดเอาได้นี่ ดูดน้ำเอา บ่ดูดบ่ได้ดอก รถไถเราหลุม แห้งหมดแล้วนะ ไฮ่นั่นก็ดูดนั่น หรือว่ามันมีน้ำบ่ มีน้ำเป็นบางไฮ่ เขาดูดเอาอันนี้ อยู่เบื้องนี่มันก็พูดนั่น มันมีคนน้ำ สิตายไปแล้วนี่ ไฮ่นี่ นี่ แห้งหมดเลยทุกคน เห็นปะ เห็นปะ แห้งหมดเลย น่ะ แห้งหมดเลย บ่ ส่ำนี้บ่ตายดอก ยังซุ่มอยู่ เราฝนห้ำหน่อยหนึ่งแล้วกัน กะฟื้นขึ้นติ มันอาจสิบ่งามแล้วคันฝนบ่ตกจักเทื่อ ไฮ่ ห้นี่ เห็นบ่นี่ แห้งควะๆ เลย ไฮ่นี่ ตกมาปัจจุบันนี่นะทุกคน ซุมื้อนี่นะบ่มีฮอดตั๊กกะแตน แต่เก่านี่ คันว่าฮอดยามนาเนาะ ยามไฮ่ยามนานี่ ตั๊กกะแตนนี่ โอ้ย จนบ่อยากกิน อยู่เดิ่นจั่งซี้ อยู่เดิ่นเนาะ สมัยตะกี้เดิ่นแบบนี้ เฮาเลี้ยงงัวนะทุกคน เลี้ยงงัวเลี้ยงควายเนาะ ใส่เดิ่นนี่ ขนาดอยู่กลางบ้านนะ ตั๊กกะแตนนะ ไล่จับไล่คุบเอา ยามฝนรินแฮงม่วน ไล่เอาตั๊กกะแตน แล้วก็มาจี่กิน หอมตั๊กกะแตน มันหอมมัน ตกมาคุมื้อนี่นั่น บ่เห็นฮอดตั๊กกะแตน อยู่ไฮ่นาก็บ่มี คุมื้อนี่ ย้อนว่า ทุกมื้อนี่เฮ็ดไฮ่เฮ็ดนาก็ใส่แต่ปุ๋ย สารเคมี ฉีดยา ฉีดยาฆ่าหญ้า มันตายบาดนี้ตั๊กกะแตน หัวยังไงนะ หัวผู้เดียว หัวผู้เดียวอยู่ซิก็หัว ใส่ ใส่ลูก ฮะ น้ำ เต้าน้ำ เต้านม เต้านม เต้านมโมเน่ เต้าน้ำโมเน่ โมเน่เอ้ย โมเน่เอ้ย แม่ เว้าหยังอะนะ เว้าหยัง ฮะ มาปัจจุบันนี่นะ มันบ่มี บ่มีเลย ถือว่าบ่มีคักอะเด้ เฮาย่างตามกลางบ้านนี่ก็ยังบ่เห็นฮอดตั๊กกะแตน แต่กี้นี่ โอ้ย กลางบ้านก็มีแต่เดิ่นหญ้า เลี้ยงควายนี่ เลี้ยงอยู่ในบ้านนะ ยามนานะ แต่ว่ามัดย้ายพอกนั่นพอกนี่นี่ โอ้ย สวยส่ำนี้นะ ฮู้ขี้ย้อยก้น ขี้ย้อยก้นนะ ถือว่ามันกินหลายเลย ขี้มันจนย้อยออกมาแต่ก้นมันนะ แต่กี้ตุสิตมีควายตัวหนึ่งเด้ ตุสิตเลี้ยงควายเด้ แต่เขาเลี้ยงควาย มีบั้งลำ บั้งลำอันหนึ่ง มีหยังบั้งล ำ วิทยุ เพิ่นเอิ้นบั้งลำ บ้านโคกเอิ้นวิทยุ บางคนก็ บั้งลำอันหนึ่ง พายมันจะมีสาย ตะกี้มีโทรศัพท์เลย เปิดหาสัญญาณคลื่นเพลงสตริง โอ้ย ม่วน แล้วก็มันบ่ได้มีหลายโทรศัพท์ บ่มี คุมื้อนี้มีแต่เบิ่งซีดีแผ่น เมื่อนั้นก็เบิ่งหนังก็ได้ โทรศัพท์นี่มีแต่โทรศัพท์แบบ โอ้ย บ่มีส่ำนั้น ตั้งโต๊ะก็บ่จักนะ มีแต่เบิ่งหนังอยู่โทรทัศน์ ตะกี้มีหนังอัน หนังอีสังนี่ก็ เสือสมิงจั่งซี้ หนังตะกี้ ห้าเสาเขาเอิ้นหนัง ม่วน 6 7 โมงแลงก็จุ่มกันได้ถ้าเบิ่งหนัง เดี๋ยวนี้ โอ้ โทรศัพท์ของไผของมันแล้ว หลิ้นหมากไล่ หลิ้นหมากลี้ ตอนตะกี้เป็นเด็กน้อย ลี้กัน คนก็เต็มอยู่กลางบ้าน คนก็ได้ ตกมาซุมื้อนี้ มันก็ต่างเนาะทุกคน แต่ละสมัยมันก็ต่างกันไป มันบ่คือเก่า เปลี่ยนหลาย โอ้ย มึงแน่ ไฮ่นี่เราบ่ได้กินดอกอันนี้ มึงแน่ หญ้าแล้วนะ หญ้าแล้วเต็มบ่ได้มึงแน่ ทุกคน ตัวมันเป็นดอกเป็นดอกนี่หญ้าได้อันนี้ ตัวมันเป็นสีเขียวๆ เป็นใบนะเขา แต่เป็นดอกนะหญ้าอันนี้ ไฮ่นี่ เราบ่ได้ฉีดยาฆ่าหญ้าบ่ ไฮ่นี่เนาะ โอเค พ่อแม่พี่น้องเอ้ย ทุกคนเนาะ บัดนี้ตุสิตก็สิได้ขอตัวจบคลิปก่อนเด้อ ลาพ่อแม่พี่น้องไปก่อน พบพ้อกันคลิปต่อไป คลิปหน้าเด้อพี่น้อง ขออวยชัยอวยพรให้ผู้หลักผู้ใหญ่ เอฟซี ทุกคนทุกท่านที่เบิ่งคลิปของตุสิตแต่ต้นจนจบ จงมีสุขภาพแข็งแรงเด้อ ปราศจากโรคภัย มีความสุขหลายๆ บุญฮักษาเทวดาคุ้มครองเด้อ เอา สบายดี สบายดี